비도 내리고 눈도 온다고 하니까 얼른 세팅해볼게요. 캠핑할 때는 바람이 제일 무서운데. 이게 바람이 부니까 지금 한 10배는 더 힘든 것 같아요.
많이 불어가지고 정신을 못 차리겠어요. 그리고 오늘 화목난로 가지고 왔는데 지금 바람이 너무 많이 불어가지고 오늘은 일단 화목난로를 못 피울 것 같아요.
토르티아만 구워주면 끝. 저녁 되니까 좀 춥기도 하고 지금 바람도 많이 잦아들어가지고 화목난로 떼도 될 것 같아요. 왜 밥을 안 먹어? 밥 먹어야 간식 먹지.
기분 탓인지 모르겠는데 지금 연기가 좀 차는 것 같은 느낌이 들어가지고 일산화탄소 경보기 좀 틀어놔야 될 것 같아요. 그냥 내려가서 주시면 되잖아. 오늘 저녁은 요즘 또 핫한 과메기 김밥 한번 만들어 먹어볼게요.
와, 엄청 시원해. 와. 아, 뜨거. 아, 완전 시원하다. 음. 마트에 가니까 요런 술이 있더라고요. 또 대한민국 국민으로서 안 살 수 없죠. 향은 약간 복분자주 향인데? 약간 위스키 같아. 괜찮다. 와, 속이 꽉 찼어. 테무에서 크리스마스 컵을 엄청 싸게 팔길래 샀는데 컵이 아니라 이 모형이었어. 이거는 강아지 모양 키링인데 여기에 우피터를 넣어서 보관할 수 있어. 기다려. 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 먹어. 먹어. 기다려. 먹어. 먹어.
저기 산에는 지금 눈이 쌓여 있는 것 같아요. 고마워. 오늘 아침으로는 이 호빵 먹을 건데 이 스프레드 발라서 구워줄 거예요. 집에서 진짜 맛있게 먹어가지고 이건 무조건 여러분들한테 소개해줘야 될 것 같아서 요거 2개 한번 발라서 구워줄게요.
이렇게 구우면 겉이 약간 바삭바삭해지거든요. 진짜 맛있어요. 이건 약간 카라멜 팝콘 향 나요. 여러분, 입이 지금 얼었어요. 그럼 저는 이제 가볼게요. 다음 영상에서 봐요. 안녕.